입니다. 手術礼拝に成功すると人生が成功します。 뿐 아니라 이 주일 예배에 성공하는 사람들 통해서 그 국가가 축복으로 바뀝니다. のみならず、手術礼拝を成功した者たちを通して、その国家も成功します。 그 시대도 축복이 됩니다. その時代も祝福されます。 오늘 이 주일 예배가 얼마만큼 귀하고 소중한지를 우리가 알고 주님께 예배 드립시다. ですから、今日の手術礼拝がどんなに大事で貴重であるか、それを知った上で、共に神様に栄光を返してまいりたいと思います。 그래서 마귀는 예배를 실패시키려고 속이고 주일날 예배 못 드리도록 또 왔어도 다른 생각이 잡히도록 속이려고 합니다. それほど重要な手術礼拝なので、悪魔サタンは手術礼拝ができないように邪魔をしますし、またせっかく手術礼拝をしに来ていても他のことで心や考えを奪います。 그래서 오직 그리스도는 예배되도록 흑암이 무너지는 예배되도록 우리가 기도하면서 성령 역사하도록 기도하면서 예배 성공합시다. そこでただキリストになる手術礼拝、そして聖霊充満な手術礼拝になることを祈りながら、この礼拝を進めていきたいと思います。 우리 각 지교회 카고시마부터 저 북해도까지 각 지교회 모든 성도님들이 큰 힘을 얻기를 기도합니다. また北海道から鹿児島までの全生徒方も大きな力を受けることを願います。 오늘은 요한복음 19장 말씀을 통해서 말씀을 전합니다. 今日はヨハネの福音書19章の御言葉から御言葉を伝えます。 요한복음 18장 19장은 예수 그리스도께서 이 세상의 모든 문제를 해결하려고 잡히셔서 십자가에 달리신 사건이 기록되어 있습니다. 18章も19章もどちらもイエス様が全人類を救うために捕らえられ十字架にかけられる場面です。 성경의 하이라이트입니다. 聖書のハイライトです。 구약 성경의 약속이 이루어지는 현장입니다. 旧約聖書の約束がいよいよ成し遂げられる状況です。 십자가의 사건은 성경의 중심적인 사건이에요. ですからこの十字架の出来事は一番聖書のメインである出来事です。 마귀는 이 십자가 사건을 오해하도록 우리 인간을 속입니다. ですから悪魔は聖書を読んでいてもこの十字架の出来事を取り違えるように、またよくわからないように仕向けます。 십자가 사건을 잘 알기 위해서는 첫 번째로 이 인간의 참 문제가 뭔가를 알아야 합니다. そこでこの十字架の出来事の本当の意味を知るためには、まず第一に人間にとって本当の誠の問題は何かを知ることです。 인간의 진짜 문제는 눈에 안 보이는 영적인 문제입니다. 人間の誠の問題は実は目に見えない霊的問題です。 마귀로부터 시작된 문제입니다. これは悪魔から始まった問題です。 창세기 3장 사건을 이 문제가 진짜 문제입니다. 創世記3章に記録されたこの問題こそが人間にとって本当の問題です。 마귀가 이 하나님을 대적하고 자기가 하나님 되려고 한 사건이었어요. それは何かというと、悪魔が自分が自ら神になろうとする出来事がありました。 인간이 마귀에 속아서 자기가 하나님 되려고 하는 사건이었어요. そしてその悪魔に騙されて人間も自分が神のようになろうとする事件でした。 그래서 선악을 알게 하는 나무를 따먹었습니다. その結果、善悪の知識の木の実を取って食べてしまいます。 그걸 원죄라고 합니다. これを原罪と言います。 뭐 배고파서 먹었다든가 먹음직해서 먹은 게 아니에요. これはお腹が空いたから少し食べてみたとか、もういかにも美味しそうだったから食べてみたとか、そういう話ではありません。 하나님이 되려고 먹었어요. 自分が神になろうということで食べたのです。 마귀의 일을 했던 것이죠. 悪魔の仕業をしてしまいました。 그 사건입니다. これが創世記3章の事件 이 です。 사건 때문에 모든 문제, 인생의 문제, 세계상은 문제가 왔습니다. この事件から全世界と全人類に問題が生じてしまいます。 그걸 성경에만 얘기해 주고 있어요. これこそが本当の原因だということを聖書だけが教えていま 이 す。 문제 때문에 가정의 문제도 왔고 この根本問題のせいで家庭の問題も発生してい 세상의 る。 문제도 왔고 社会の問題も発生 지금 してい 계속 る。 문제가 크게 계속되고 있어요. 今どんどんいろんな問題が発生しています。 근데 아무도 모르고 있어요. ですが誰もがその派生を突きつけた根本の問題が何なのかを知りません。 문제는 알고 있어요. もちろん表面上の問題は分かっています。 가난, 貧しいとか 고통, 苦痛、 질병, 病、 죽음, 死、 이건 알고 있죠. こういった問題は誰もが知っています。 근데 원인을 모른단 말이죠. ですがその原因を知らないわけです。 그래서 원인을 모르는 상태에서 문제만 해결하려고 만든 것이 종교입니다. 本当の原因がわからない状態で表面化している問題を何とか解決しようと作られたのが宗教です。 그 사상으로 모든 것이 이게 발전하고 있어요. そして何とかこういう目に見える問題を解決したいという思いでいろんなものが新しく開発されてい 뭐 ます。 과학이 발전했어요. そのモチベーションで科学が発展してき 뭐 ました。 이런 문명이 발전했어요. 文明が発達してきました。 근데 더 사단은 더 역사하고 있단 で 말이에요. すがますます悪魔は強く働いています。 그러니까 더 사람들이 힘드는 거예요. ですから人々がますます生きづらいと感じています。 원인을 모르고
해결만 하려고 하니까. その問題の本当の原因は分からず、ただ症状だけを解決しようとしているからです。 그 대표적인 것이 종교입니다. その代表例が宗教です。 이번에 우리가 이 인도하고 스리랑카, 파키스탄 3국을 선교를 갑니다. 明日から我々はインド、パキスタン、スリランカの3カ国に宣教をしてまいります。 가장 종교적인 종교 우상 종교에 완전히 그냥 이 잡힌 나라입니다. どちらも完全に偶像宗教にとらわれている国です。 인도 하면 뭐 힌두교 전 국민이 힌두교예요. 特にインドといえばヒンドゥー教、全国民がヒンドゥー教です。 왜 그 만들었습니까? 너무 인도 사람들이 힘드니까. どうしてヒンドゥー教は作られたのでしょうか。インド人があまりにも苦しかったからです。 고통에서 해방받기 위해서. その苦しみから解放されたい。 근데 원인이 사탄 때문에 왔다는 걸 그분도 모르니까. ですがその原因が悪魔であることは夢にも分かりませんの 더 で、 사탄을 숨기는 그 종교가 되었어요. むしろ悪魔を拝む宗教を作ってしまいまし 뭐 た。 일본은 800만 귀신들이 있지만은 이 인도는 몇 억의 귀신들이 있습니다. 日本はヤオロズの偶像と言われていますが、インドの神々は何億もあると言われています。 또 힌두교가 안 되니까 힌두교로 해결 안 되니까 또 다른 종교를 만들어 봤어요. ですがヒンドゥー教では解決されない。そこでインドでまた別の宗教が生まれました。 그게 불교입니다. それが仏教です。 이 스리랑카는 완전 불교국가예요. スリランカは完全に仏教国家です。 뭐 보통 불교가 아니죠. もう本当に並大抵の仏教国家ではない徹底した仏教です。 그럼 힌두교보다 나을 텐데 불교는 또 마찬가지예요. ではそのヒンドゥー教の反省からできたものが仏教なので、じゃあ仏教を信じているスリランカはインドより幸せかというと全くそうではありません。 뭐 경제적으로 완전히 파탄이 됐습니다. 今完全に経済破綻しています。 뭐 가솔린도 없고 그런 상태예요. ガソリンも手に入らない、国民の生活がもう普通にできない状態になっています。 또 이 모슬렘 またイ 국가인 スラム教 파키스탄 、パキスタンです。 이게 또 힌두교도 아니고 불교도 아니고 이제 모슬렘으로 좋은 나라 만들겠다는 것이죠. ヒンドゥー教でもない仏教でもないイスラム教で良い国を立て上げるんだということです。 파키스탄 가보면 또 더 심각한 나라예요. パキスタンもまた徹底した宗教国家です。 뭐 완전히 모하메드가 마귀를 모르니까 만든 종교입니다. ムハンマドが悪魔を知らないので、むしろ悪霊に疲れて作った宗教です。 정말 심각한 나라 세 나라를 이 복음을 원인을 알려주려고 하고 해답을 알려주려고 우리가 갑니다. このように深刻な宗教国家であるこの3カ国に本当の問題の原因は何なのか、それを解決する唯一の誠の解決は何なのか、そのことを伝えるために行ってまいります。 유대인들은 이걸 몰랐어요. 하나님 말씀을 알고 성경을 믿지만은 이 문제가 사탄이라는 것을 몰랐어요. ユダヤ人たちも神様を知っていました。聖書も分かっていましたが、問題の原因が悪魔だということが分かりませんでした。 지금도 모르고 있어요. 今でも分かりません。 그러니까 하나님을 믿으면서도 2000년 동안 얼마나 유대인들이 힘들게 사는지 で 몰랐어요. すから神様の存在を信じながらも、この2000年間の歴史でユダヤ人がどれほど悲惨な目に遭ってきたでしょうか。 히틀러 때문에 600만 명이나 죽었어요. ヒトラーによって600万人も虐殺されました。 정말 고통을 많이 받은 민족입니다. 本当にたくさん苦難を受けた民族です。 원인을 모르니까 계속 고통이 오는 거예요. 本当の問題の原因がわからないので、問題に苦しめられるしかありませんでし 근데 た。 교회는 정말 이것을 알고 있죠. ですが私たち教会はその本当の問題の原因を知っていますね。 왜 가정적으로 어렵고 왜 사회적으로 어렵고 개인이 な 어려운가? ぜ家庭に問題があって、個人に問題があって、社会に問題があるのか。 예수를 믿는 성경을 믿는 사람도 사람 때문에 그렇다고 저 사람 때문에 저 聖 사람 書を 때문에 読んでいてもこの問題に気づかないと、その本当の原因が見えず、その表面化している問題だけしか見えませんので、あの人が悪いとかこの人が悪いとかという判断をしてしまいます。 그래서 해결이 안 되는 거죠. それでは解決されません。 유대인들이 그렇게 생각했어요. ユダヤ人たちもそう思いました。 지금 자기들이 지금 고통당한 이유가 저 로마 사람들 때문에. この時のユダヤ人たちもそうです。今私たちが苦しいのはローマ帝国のせいだ。 로마 제국만 없어진다면 우리는 좋아질 것이다. ローマ帝国さえなくなれば私たちは自由に解放されて幸せになれる。 로마 제국을 쳐부술 왕이 필요하다. だから私たちに必要な王はローマ帝国を倒す王だ。 예수님 당신이 왕이라면 로마 제국을 쳐부수세요. イエス様、あなたが王だというならローマ帝国を倒してください。 그럴 힘도 없다면 당연히 가짜다 이거죠. そうできないのならお前は偽物だろうというわけです。
진짜 하나님을 보고 그렇단 말이죠. 本当の神様に向かってそんなふうに言いました。 진짜 문제를 모르니까요. 本当の問題が悪魔であることを知らなかったからです。 지금 또 우리가 교회에서 그 얘기를 잘 안 해줘요. 今もなかなか教会でこの根本問題のことを語りません。 그러니까 이단들이 막 나오는 거예요. ですからおかしなカルト宗教が出てきます。 실컷 교회 다니면 놓고는 엉뚱한 걸 만들어요. 教会に通っておきながら全くお門違いなものに走ってしまいま 그게 す。 통일교회예요. これが統一教会です。 몰몬교란 말이에요. モルモン教です。 또 뭐 여호와 증인. エホバの証人 다 です。 교회 실컷 다니놓고 엉뚱한 걸 만들었습니다. みんな教会に通っていた人たちがもう完全におかしなものを作ってしまったわけです。 더 힘들잖아요. 더 その結 통일교는. 果ますます苦しいでしょう。その宗教に飲まれた人たちは。 또 일본은 뭐 신도 불교. 日本の場合は神道や仏教、 뭐 진짜 사탄을 모르니까 그런 걸 만드는 건단 本 말이에요. 当の根本問題が悪魔だとわからないのでこういった宗教が出てくるしかありません。 아무리 천황이 훌륭하더라도 사탄을 이길 수 없잖아요. いくら天皇が立派でも悪魔に勝つことはできないでしょう。 아무리 석가모니가 훌륭해도 마귀를 이길 수 없어요. いくら釈迦が立派でも悪魔には勝てないでしょう。 결국은 사탄을 섬기는 역할을 해주는 거예요. 結局は悪魔に使える役割をしてしまいます。 문제가 그 문제라는 걸 모르니까요. 問題が悪魔だということを知らないので。 그래서 우리는 정말 참 문제가 뭔가를 하나님 말씀을 통해서 알게 됐습니다. しかし私たちは本当の問題が何なのかを神様の御言葉を通して知りました。 개인의 문제, 私たち個人の問題、 가정의 문제, 家庭の問題、 사회 문제, 社会の問題、 전부 그 문제란 말이죠. 全部突き詰めるとこの悪魔の根本問題です。 그걸 모르면 계속 후대가 또 당해요. このことに気づかないとこの悪魔に次世代もやられてしまいます。 그걸로 끝난 게 아니라 또 후대가 당한다니까요. 自分だけで終わるのではなく次世代までその次までやられてしまうのです。 지난주에 그 행복의 과학이라는 종교 교주가 죽었습니다. 先週は幸福の科学の教祖が死去しました。 자기가 하나님이라고 그랬어요. 自分が神だと自称していました。 하나님이라면은 적어도 마귀를 이겨야죠. 神であると名乗るからには少なくとも悪魔には勝たないといけません。 마귀를 이길 수 있는 사람이야만이 하나님이라고 말할 수가 悪 있어요. 魔に勝つ者こそが自分が神だと表すことができます。 근데 못 이겼다는 증거가 뭐냐? ですが悪魔に勝てなかったという証拠として 뭐 큰 아들이 자기 아버지한테 마귀라고 한단 말이에요. むしろ今自分の長男が父親に向かって完全に詐欺師だと悪魔だと言っているわけです。 자기 부인도 같이 살던 부인도 집 나갔어요. 自分の妻も前妻ですが家出をして離婚しました。 그렇게 누가 아들이 아버지한테 마귀라고 하는 정도면 완전히 마귀에 당하고 있지 않습니까? 집안이. 長男が父親に向かってそういうくらいだということは完全に壊れた家庭だということが分かります。 그런 가정이 깨졌단 말이죠. 誰よりも家庭が壊れているわけで 또 す。 이혼했지 않습니까? しかも離婚しています。 마귀에게 완전히 지금 마귀에게 당한 사람이에요. 悪魔に完全にやられてしまった人生だということが分かります。 근데도 자기는 하나님이라고 한단 말이에요. なのに自分が神だというわけです。 66살에 죽었습니다. ですが66歳というまだ若い年齢で死去しまし 하나님이라고 た。 하니까 뭐 신자들은 그렇게 믿어요, 진짜. 信者たちは本当に神だと信じていたわけ 그러니까 です。 좋은 거 다 먹고 뭐 얼마나 건강한 걸 잘했겠어요. だからそこにいろんなものが集まってきてきっと健康管理も徹底的にしていたでしょう。 일본에서 제일 좋은 거, 세계에서 제일 좋은 건강식품 먹었을 거 아니에요. きっと日本で一番いいものを食べて世界でも一番いい健康食品などを取っていたはずです。 근데 66살에 죽었단 말이에요. なのに66歳で亡くなった。 완전히 사망 권세에 졌어요. 死の力にとらわれてしまいました。 이 참 문제를 몰라서 그런 거죠. この根本問題を知らないからです。 참 문제를 모르니까 해답을 그런 사람만 찾는단 말이에요. 誠の根本問題を知らないので人々が今自分と何らかが変わらないそういう人に向かって解決策を求めて救いを求めているわけです。 정말 우리만이라도 참 문제가 마귀라는 것을 정확하게 이해하길 바랍니다. そこで私たちだけでも人間の誠の問題は悪魔サタンであることに明確に悟ることを願います。 성경만 명확하게 하나님 알려줘요. 聖書だけが明確に教えています。 그걸 알면은 진짜 응답받게 됐습니다. この事実が分かると本当に答えられます。 두 번째입니다. 그러면은 참 해결자, 참 문제 해결자는 누구십니까? では2つ目です。この根本問題を解決する誠の解決者は誰でしょう 즉 か。 사단을 멸하실 분이 누구십니까? すなわち悪魔を打ち砕くことができるのは誰でしょうか。 인생의 모든 문제를 해결하실 분이 누구십니까? 私たちの人生のすべての問題を解決してくださる方は誰でしょうか。 당연히 하나님뿐이죠. 当然神様だけです。 진짜 만물을 창조하신 하나님이죠. 本当に天地万物を創造された神様です。 그분이 해결하려고 이 땅에 오신 것입니다. この神様が私たちの根本問題を解決するためにこの世に来られました。 요한복음 1장 14절에 ヨハネ1章14節です。 말씀이 육신이 되어 우리 가운데 거하심에
우리가 그의 영광을 보니 아버지의 독생자의 영광이요 은혜와 진리가 충만하더라. 言葉は一となって私たちの間に住まわれた。私たちはこの方の栄光を見た。父の身元から来た独り子としての栄光である。この方は恵みと誠に満ちておられた。 18절에는 본래 하나님을 본 사람이 없으되 아버지 품속에 있는 독생하신 하나님이 나타내셨느니라. さらに一章の18節を見てみると、今だかつて神を見た者はいない。父の懐におられる独り子の神が神を解き明かされたのである。 독생하신 하나님. 独り子の神と書いてあります。 독생하신 하나님이 이 땅에 오셨단 말이죠. 独り子の神がこの世に来てくださいました。 그 이름이 예수님이에요. その方の名前がイエス様です。 그 일이 그리스도의 일입니다. イエス様がなさった働きがキリストです。 아멘. 그분만이 인간의 모든 문제를 해결한단 말이죠. この独り子の神であるイエス様こそが私たちのすべての問題を解決する誠の解決者です。 그걸 알아본 사람이 세례 요한이었어요. このことに気づいたのがバプテスマのヨハネでした。 이튿날 세례 요한이 예수께서 자기에게 나오심을 보고 이르시되 보라 세상 죄를 지고 가는 하나님의 어린 양이로다. 29節、その翌日、ヨハネは自分の方にイエスが来られるのを見ていった。見よ、世の罪を取り除く神の子羊。 세상의 모든 죄, 모든 저주, 재앙을 다 짊어지고 없애려고 오신 어린 양이로다. 하나님의 어린 全 양이다. 人類の罪と咎を全部代わりに取り除いて背負うために来られた神の子羊です。 여기 교회에 옆에 보면 우상이 있는데 거기 우상 절이 이렇게 선전을 하고 있어요. 뭐 액을 제하고 복을 준다 이런 한문이 써졌습니다. 名古屋教会の近くに偶像神殿があるんですけれども、そこに大きくこう書かれています。約定来福と書いてあります。 마귀를 없앨 수 있는 힘이 있어야 약국 그 액이라고 하죠. 한국말로 애군이 있겠다. 액이 사라지는데 마귀를 이길 수 없는 종교가 마귀를 더 불러들이는 종교가 어떻게 그걸 없앨 수가 있어요? 悪魔に勝つ誠の解決者こそがその悪魔のもたらす厄、汚れですねを取り除けるのであって、悪魔に勝てない宗教がどうやって厄を取り除くことができるでしょうか。 교회가 그리스도만이 모든 인생의 약국, 그 액을 나쁜 운명을 나쁜 것을 다 유일하게 예수 그리스도만 없앤다는 것을 말하지 않으니까 엉뚱한 데서 말을 한단 말이죠. 教会がこの人生の厄を取り除くことができるのはただキリストだけですということを語らないので、全くお門違いなところでここで厄払いができます、厄を取り除けますと言っているわけです。 나는 뭐 운이 안 좋다. 나는 뭐 사람도 그게 없다. 사고가 잘 난다. 뭐 단명하다. 뭐 병이 있다. 뭐 이런 등등 뭐 엄청 많잖아 인간에는. 自分はついていないとか、もう代々溶接している家系だとか、代々こういう家系の病気がある、問題がある、誰もがそういう問題があります。 그걸 예수 그리스도 다 없애려고 오셨단 말이에요. そのすべてをイエス・キリストが解決するために来られました。 원래 있던 인간의 축복을 다 주려고. 本来人間が持っていたその祝福を全部回復してくださるためです。 그분이 그 일을 하러 오셨단 말이죠. イエス様がこの働きをするために来られました。 아멘. 그래서 그뿐 아니라 6장 35절은 영원한 생명의 떡으로 오셨어요. それだけではなく、ヨハネ6章35節にあるように命のパンとして来られました。 나는 생명의 떡이다. 私は命のパンです。 그렇죠. 영원히 살게 하는 떡은 영원히 살게 하는 수 있는 생명을 주시는 분은 어떤 종교도 없습니다. そうです。永遠に生きる命をくれる宗教はどこにもありません。 오직 하나님, ただ誠の神様、 오직 그 하나님의 아들 그리스도. その神の独り子であるイエス・キリスト。 그 떡을 먹기만 하면 믿기만 하면 성생을 얻는 것이죠. この命のパンを食べさえすれば、すなわちイエス様を信じさえすれば救われるということです。 종교는 생명만 없어요. 宗教には命がありません。 종교는 마귀를 멸할 수 있는 힘이 없어요. 宗教には悪魔に勝つ力がありません。 저주 재앙을 없앨 힘이 없어요. 呪い災いを止める力がありません。 오직 예수 그리스도. ただイエス・キリストだけです。 그분이 오셨단 말이죠. そのイエス・キリストが来られました。 그분이 이제 드디어 그 일을 하시려고 십자가에 지는 そ 것이죠. していよいよキリストの働きを完成するために十字架にかけられます。 그 일을 하려고 십자가에 지시는 것입니다. 十字架を背負われます。 근데 예수님의 십자가 위에는 죄패가 써져 있어요. イエス様の十字架の上には罪状書きが書いてありました。 요한복음 19장 19절에서 10절에 보면은
히브리 말과 로마 말과 헤브리 말로 유대인의 왕이다 이렇게 써져 있습니다. ヨハネ19章19節から20節を見てみると、ヘブル語とラテン語とギリシャ語でユダヤ人の王ナザレ人イエスと書かれます。 예수 그리스도는 왕으로 오셨단 말이죠. そうです。イエス様は王として来られました。 마귀를 멸하시는 왕으로 오셨어요. 悪魔を打ち砕く王として来られました。 근데 유대인들은 아니다. なのにユダヤ人はいや違う。 유대인의 왕이 아닌데 왕이라고 했기 때문에 죽인 거예요. 私たちの求めている王は違うのに、そうじゃないのに自分が王だと名乗るので、そしてそれでけしからんと殺したのです。 마귀에게 속아서 죽인 거죠. 悪魔に騙されてイエス様を殺してしまい 근데 ました。 창세기 3장 15절의 언약입니다. ですが実は創世記3章15節の契約の成就でした。 여자의 후손 되신 참 왕은 마귀의 머리를 깨뜨리기 위해서 십자가에 달린다. 女の子孫であるイエス・キリストは悪魔の頭を打ち砕くために十字架にかけられる。 그러나 그 뱀은 마귀는 그 여자의 후손 되신 참 왕의 발꿈치를 상하게 할 것이다. 蛇はその女の子孫のかかとに噛みつく。 그래서 십자가에 달린 것이에요. ですからイエス様は十字架にかけられました。 마귀의 머리통을 깨뜨리려고. 悪魔の頭を踏み砕くためです。 참 왕의 일을 하시려고. 誠の王の働きをするためです。 모든 우리의 저주 재앙을 없애려고. 私たちのすべての呪いと災いをなくすためです。 참 세상 일을 하시려고. 誠の大祭司の働きをするため 사망을 です。 생명으로 옮기시려고. 死から命に移すためです。 그리고 십자가에 달렸어요. そしてそのために十字架にかけられました。 그리고 이제 마지막 그 약속까지도 성취된 거예요. そして最後の契約まで成就されます。 시편에 연도된 대로 내가 목마르다 할 때 물을 주지 않고 신포도주를 줬다. 詩篇にはこのメシアの契約があるのですが、メシアが乾くと言われるときに水が与えられず水ブドウ酒が与えられると予言されています。 여러분 그 목마른데도 물 한 모금도 못 먹고 신포도주 먹고 그리고 십자가에 돌아가신 거예요. イエス様はその通りに乾く中で水を与えられず水ブドウ酒を与えられて死にました。 모든 고통, 인간의 모든 저주 재앙을 다 짊어지기 위해서 가장 악한 힘든 고통의 십자가를 진 거예요. 一切の平穏さもなく全人類の罪と咎を全部背負うために最も苦しい亡くなり方で処刑の中で死なれたわけです。 사형 중에 최고의 고통스러운 사형이 십자가 사형이에요. 死刑の中で一番苦しい死刑が十字架刑です。 참 목을 매도 중요선 그건 쉬운 아주 그 사형 당하는 사람에게 편의를 제공해 준 거예요. 今執行されているこの首吊りなどはかなり人道的になっていて、その死刑囚に余計な苦しみを与えずにそのために今執行されているわけです。 별 고통 없이 죽는 것이 목변에 죽는 거예요. できる限り苦しみがないように一瞬で死なせる、それが今行われている方法です 근데 ね。 십자가에 죽으면요 시간이 오래 걸립니다. ですが十字架刑は死ぬまでの時間が長いです。 그리고 너무 고통스러운 게 많아요. そしてあまりにも苦しいです。 그 고통스러워서 정말 고통스러우니까 목이 탈 거 아니겠습니까? その苦しみの中に何時間も貼り付けにされているので当然喉が渇きますね。 얼마나 그 중동 지방은 더운지 몰라요. しかも中東地方の日差しはどんなにきついでしょうか。 뭐 물 좀 달라. だから 목마르다. 喉が渇くと水が欲しいと 근데 물을 주지 않고 ですが水は与えられません。 신포도 주고 水ブドウ酒が与えられます。 무슨 포도주 단포도주가 아니에요. このブドウ酒だからといって美味しいものではありません。 먹지도 못하는 거 사람은. もう酢のようなそういう水ブドウ酒であるわけですね。 그렇게 고통을 주었어요. そういう苦しみの中におられました。 그 모든 인간이 받아야 할 고통을 다 받는 거예요. それは全人類の本来は私たちが受けるべき苦しみ、咎を全部代わりに引き受けるためです。 십자가에 달리기 전에 씩씩으로 몸이 만신창이가 됐어요. その一環としてただ十字架にかけられたのでもなく、その前に鞭打たれて満身創痍になられました。 그래서 우리 모든 질병을 다 고쳐주시고 その彼が傷つくことによって私たちが癒されたわけです。 옷도 다 벗기고 また服も全部脱がされて、 옷 한 벌 없이 다 벗기고 もう何の名誉も守られず、 그래서 그 가난 때문에 우리가 부유함을 얻도록 ですが、彼の貧しさによって私たちが富みました。 그 죽음으로 우리가 하나님의 모든 문제를 해결받는 その死によって私たちのすべての問題が解決されま 사망의 した。 생명을 옮겨지는 死から命に移さ 사탄의 れま 머리가 した。 깨지는 悪魔の頭が打ち砕かれました。 예수 그리스도의 십자가로 우리 모든 저주가 이제 영원히 형벌이 다 イ 사라졌어요. エス・キリストの十字架によって私たちのすべての呪いと受けるべき刑罰が全部打ち砕かれました。 그리고 마지막으로 소리치면서 이제 숨을 거뒀어요. そしていよいよ最後にイエス様が叫び声を上げて息を引き取られます。 마태복음 27장 50절이나 마가복음 15장 37절 보면은
크게 소리쳤다고 했어요. マタイの27章やマルコ15章を見てみると、イエス様が大声を上げたと書いてあります。 나는 너무너무 힘든 사형을 당한다. 그런 소리가 です 아니라 が、その大声というのはもう断末魔のような、あまりにも苦しい、もうダメだというそういう意味ではなく、 다 이뤘다. 完了したという声です。 다 이뤘다. 完了した。 그걸 소리쳤어요. このように大声を上げられました。 이제 구약 성경에 약속된 대로 모든 인류의 모든 문제, 인생의 모든 문제, 세상의 모든 문제를 다 해결했다. 約束された通り、全人類のすべての問題を解決した。 그리고 숨을 거뒀습니다. そして息を引き取りました。 그러니까 이제 병사들이 이제 정말 죽었는가를 확인하기 위해서 창으로 이 가슴을 찔른 거예요. そこで兵士たちがやってきて、本当に死んだのか、死刑が完了したのかということを確認するために槍で脇腹をつきます。 그때 피와 물이 다 쏟아졌어요. そこで直ちに血と水が全部流れました。 양쪽에 있는 강도들은요, 그냥 창으로 찔르지 않았어요. イエス様と同時に処刑にさせられていた両側の強盗たちは槍で疲れませんでした。 뭐 팔을 꺾어버렸어요. ただ足首を折られます。 팔을 꺾으니까 빨리 또 죽었어요. 足首を折られると負荷がかかるので早く死ぬわけです。 근데 어린 양의 등에는 구약 성경에서 어린 양으로 하나님께 바칠 때는요, 유월절 양을 바칠 때는 뼈를 꺾지 않고 이게 삶아야 해요. ですが旧約時代において子羊を神様に生贄として捧げるときには決して骨を折ってはいけません。 그대로 영역대로. そのまま契約通りにイエス様も何も骨を砕かれず全部血潮を流してそして生贄となられまし 그 た。 양쪽 있는 사람들은 창에 안 찔렸다가 피는 안 나왔어요. 양쪽은. 両側の強盗たちは槍でも疲れませんでした。血を流さなかったわけです。 예수님만 창으로 찔렸어요. ただイエス様だけが槍で疲れました。 그 피로 새 언약의 언약을 이뤘단 そ 말이죠. こで流れ出た血潮によって新しい契約が結ばれました。 예수님께서 최후의 만찬할 때 포도잔을 들고 이것은 내 언약의 피다. イエス様が最後の晩餐の時にブドウ酒を取りながら、このブドウ酒は私の契約の血ですと言われます。 모든 사람 죄를 사하는 언약의 피다. すべての人の罪をあがなうために流される血です。 히브리서 9장 12절에 보면 송아지나 염소나 송아 피로 아니고 자기 피로 영원한 속죄를 이루셨다. ヘブル9章12節を見てみると、ヤギと子牛の血によってではなく、ご自分の血によってただ一度誠の聖所に入り、永遠の贖いを成し遂げられたのです。 구약 시대 때 하나님께서 모세를 통해서 십계명을 주었어요. 神様はモーセを通して旧約時代に十戒という契約をくださいました。 이걸 지키면 너희는 나의 제사장 나라가 되고 내 백성이 된다. これが古い契約です。これらの十戒を守れば、あなたは私の民となり、祭司の王国、聖なる国民となるという契約です。 근데 하나는 못 지켰어. ですが、一つも守れませんでした。 왜? 마귀에게 종로를 하니까 지킬 수가 없죠. なぜでしょう。結局は悪魔の奴隷なので守れないわけです。 그래서 예수님께 오셨어요. 自力ではダメなので、だからイエス様が来られました。 마귀의 머리통을 깨뜨려. 代わりに悪魔の頭を打ち砕き、 대신 모든 인간의 죄를 다 짊어지고 私たちの罪と呪いを全部代わりに背負い、 십자가에서 다 十 피를 字 다 架 흘리고 で全ての血潮を流して、 그리고 나를 믿기만 하면 생명을 얻는다. 新しい契約を結ばれました。それはこのイエス・キリストを信じさえすれば永遠の命を受けるということで 그게 す。 새 언약이에요. これが新しい契約です。 옛 언약은 율법을 지켜 본받는 조건이에요. 古い契約は立法を自分で守らないと救われないというものでした。 그게 종교입니다. これは宗教です。 해결할 수 없어요. 自分では解決できませ 지금 ん。 우리 1층에 보면은 율법과 종교와 복음이라는 그 그림이 있습니다. 名古屋教会の1階のロビーには立法と福音、福音と立法という絵画があります。 인간이 죄를 짓고 지금 마귀 두 마리 마귀의 죄와 사망이라는 마귀에 쫓겨서 지금 지옥불로 가고 있어요. 人間が罪を犯してエデンの園から追放されて、死と罪という2つの悪魔に追われながら地獄に追いやられています。 근데 옆에 종교가들이 서 있어요. その横に宗教家たちが立っています。 아무 도움이 안 되는 거 이 사람한테. ですが、この追われている人間にとっては何の助けにも役にも立ちません。 종교는 아무 도움이 안 돼요. 宗教は何の助けにもなりませ 율법은 ん。 아무 도움이 안 돼요. 立法は何の助けにもなりません。 근데 예수 그리스도가 오셔서 そこでイエス・キリストが来られ 옆에 て 그림 보면 마귀를 멸하시고 悪魔を打ち砕き、 모든 죄를 사하시고 すべての罪を許し、 하나님 만나는 길을 열었어요. 神様に出会う道を開かれま 그냥 した。 바라보기만 하면 돼요. そのキリストを見上げるだけです。 노뱀이 있는데 뱀에 물린 사람들이 노뱀을 바라보기만 하는 게 살았어요. それが旧約時代の聖堂の蛇でした。
毒蛇に噛まれて死んでいきますが、ただ聖堂の蛇を見上げさえすれば助かります。 다 이런 것을 믿기만 하면 산단 イエ 말이에요. ス様がすべて完了されたので、あとはそれを信じるだけで救われます。 다 이런 것을 우리가 믿기만 하면 모든 문제 해결돼요. イエス・キリストがすべて完了されたことを信じさえすれば、すべての問題が解決されます。 다 이렇다는 것을 믿기만 하면은 모든 문제가 없어지는 거예요. イエス様が完了されたということを信じさえすれば、すべての問題が消えます。 그것이 신앙이에요. これが私たちの信仰です。 그게 복음이에요. これが福音です。 그것을 우리가 믿는 것입니다. 私たちはこの福音を信じています。 아멘. 일본 사람들은 논리적이기 때문에 그렇게 잘 안 믿으려고 그래요. ですが、なかなか日本人はこのことが信じられないようです。 근데 그뭐 다른 것도 안 믿는다는데 저 차 사서 꼭 그냥 타지 않고 신사는 별에 가서 에키바레 하고 있어요. だったら他の宗教的なものも全部信じてはいけないはず、信じないはずなのに、例えば新車を下ろす時にも全部厄払いをして、あとはお守りをつけて、それから乗ります。 집을 그냥 지면 될 텐데 여기 건축하시는 분도 있지만은 뭐 신사에서 칸노 씨가 와가지고 뭐 한번 해줘야 해요. 論理的だから福音が信じられないというのであれば、家もただ建てればいいのですが、建てる時にも風水的にどうなのか、あとは地鎮祭をして何かやって、それから建てるでしょう。 왜 미신을 믿으면서 왜 복음을 안 믿냐 迷 말이에요. 信は信じるのに、どうして福音は信じないのでしょうか。 그리고 양심적이다고 그러고 それで良心的だと 아무리 言えるでしょうか。 양심적이도 마귀에 따라가는 하나님은 가장 가슴 아픈 거예요. いくら良心的だったとしても、神様の目から見ると悪魔に従って偶像崇拝に従っていくこと、これが一番神様には罪となってしまうのです。 하나님이 가장 가슴 아프고 슬픈 사건이 뭐냐? 인간이 하나님 되려고 하는 사건, 창세기 3장 사건이에요. 神様が一番胸を痛めて、また悲しく思っておられることは、人間が自分が神になろうとしたこの創世記3章の事件です。 하나님이 가장 영광받은 사건이 뭐냐? ですが、神様のその栄光が一番回復された時はいつでしょうか。 예수 그리스도가 십자가에 달린 사건이에요. イエス・キリストが十字架にかけられたとこの時 그게 です。 가장 하나님 영광받은 こ 사건. の十字架が一番神様の栄光が現れた時 그걸 です。 믿는 때 가장 하나님 영광받았어요. そしてこの栄光の十字架を信じる時、神様の栄光が一番輝きます。 아멘. 우리가 진짜 예수 그리스도를 진짜 믿읍시다. ですからこのイエス・キリストを私たちが本当に信じましょう。 어떻게 믿어요? どういうふうに信じることで 그리스도가 す 정말 か。 다 이뤘다는 걸 믿어요. 本当にキリストが全てを完了したと信じることです。 그게 진짜 믿음이에요. これが本当の信仰です。 오직 의인은 믿음으로 말미암아 살리라. ただ義人は信仰によって生きる。 아멘. 그게 참 해결자를 믿는 것입니다. これこそが誠の解決者キリストを信じる信仰です。 정말 참 믿는다면은 내가 당연히 그 믿음의 대상자를 위해서 헌신하는 거죠. そして本当にキリストが全ての問題の解決者だと信じるならば、私たちがこのキリストのために献身することができま 내 す。 인생의 문제를 다 해결해 주는데 당신은 참 고마운 분이네요. 그러고 끝나는 사람 없죠. なぜなら本当に自分の問題を全部解決してくれたのに、ありがとうございます、助かりましたと言ってさよならする人はいないでしょう。 그분을 위해서 사는 거죠. その人のためにこれから生きていきま 그게 すと。 참 현신이에요. これが誠の献身です。 진짜 그리스도가 내 인생 문제를 해결했다면 그분을 위해 사는 것이란 말이에요. 本当にキリストが私のすべての人生の問題を解決したなら、これからの人生はキリストのための人生です。 그게 참 헌신이에요. これが誠の献身で 그 す。 속에서 어마어마한 또 축복이 시작됩니다. またこの献身からさらなる答えと祝福をいただき 여기 ます。 두 사람이 그리스도를 믿고 헌신한 내용이 나옵니다. このヨハネの福音書では2人の人物がキリストに献身する内容が書かれています。 19장 38절과 40절 말씀입니다. ヨハネ19章の38節から40節です。 아리마대 사람 요셉은 예수의 제자이나 유대인이 두려워 그것을 숨기더니 2일 후에 빌라도에게 예수의 시체를 가져가기를 구하매 빌라도가 허락하는지라. 이에 가서 예수의 시체를 가져가니라. その後でイエスの弟子ではあったが、ユダヤ人を恐れてそのことを隠していたアリマタヨのヨセフがイエスの体を取り片付けたいとピラトに願った。それでピラトは許可を与えた。そこで彼は来てイエスの体を取り下ろした。 또 39절에 일찍이 예수께 밤에 찾아왔던 니고데모도 몰약과 침향 섞은 것을 100리터쯤 가지고 온지라. また39節を見てみると、前に夜イエスのところに来たニコデモももつ薬とアロエを混ぜ合わせたものをおよそ 30kg ばかり持ってきてやってきた。 자, 예수님이 십자가에 달려서 그대로 놔두면은 예수님이 부활을 하신다고 분명히 했습니다. 예수님이 부활까지 해서 승천하신 때까지가 복음이에요.
イエス様が十字架にかけられて復活して天に上げられるまでが福音です。 또 재림까지가 복음이에요. そしてそのイエス様が再び再臨されるここまでが福音です。 그래서 헌신하는 것이 진짜 헌신이죠. このイエス様の復活のために、この福音のために献身することは誠の献身ですね。 예수님이 그대로 달린 상태로 놔두면은 독수리가 와서 눈도 파먹고 뭐 여러 가지 들짐승이 와가지고 다리도 잘라먹고 그럴 수 있어요. このままイエス様の死体が放置されてしまったら、もう囚人ですから誰も処理してくれません。そうなると鳥が飛んできてついばんだり、また野の獣が食べたりして、その体が損壊されてしまいます。 아니면 그대로 놔두면은 히크데아 로마 병사가 뭐 사형시킨 이 사형수를 잘 관리해서 무덤에 넣지도 않겠죠. 적당히 어디다 버리기나 하거나 뭐 적당히 장사 지내겠죠. 死刑に処せられたその囚人をきれいに埋葬したりなんかはしないでしょう。たとえローマの兵士が処理したとしても、きれいに埋葬するのではなく、もうその辺に野ざらしにしたり捨てたりするはずです。 그런 상태에서 뭐 상처투성이고 막 그런 데서 예수님 부활하면은 어떻게 되겠어요? そんな状態でイエス様が復活したらどうなるでしょうか。 눈도 하나 없는 상태에서 부활해서 目が一つない状態で復活するかもしれない。 이 부활까지 믿었던 사실이라면은 진짜 잘 보존을 하고 잘 부덤에 모셔야 할 거 아니겠어요? 本当にイエス様は復活するということを信じたら、その復活までにイエス様のその遺体を守ってしっかり保存しなければなりません。 그러니까 이 아리마대 요셉이라는 사람이 당당하게 지금까지는 숨어 있다가 뭐 나는 제자다 이런 말을 안 했어요. 숨어 있다가 이때 나타나 가지고 당당하게 가서 빌라도라는 총독한테 세를 달라고. そこで埋葬を買って出たのがアリマタヤのヨセフであったわけです。彼はそれまでは弟子だということを言えなくてずっと隠していたんですが、今度は大胆に総督ピラトのところに行って自分に任せてくれと名乗り出ました。 마태복음 27장에 보면 부자라고 했어요. マタイの27章を見てみると、彼は裕福であったと書いてあり 마가복음 ます。 15장에는 아주 존귀한 공회원이다. またマルコ15章ではサンヘドリンの議員であったとあります。 국회의원이었단 말이에요. つまり国会議員でした。 그런 권력도 있고 부자도 그런 사람이 딱 당당하게 나는 예수 믿는 사람인데 그 시체를 잘 보존하고 싶으니까 달라고 하니까 총독도 준 거예요. そのような裕福な政治家が権力者が名乗り出て、この遺体を自分に預けてくれというので総督ピラトも許可したわけです。 니고데모도 아주 국회의원이죠. そこにニコデモもやってきます。彼もサンヘドリンの議員でした。 엄청난 이 돈을 들여서 장례를 준비했단 말이에요. そこでもう大金の没薬を持ってきて、そして埋葬をしたわけです。 진짜 중요한 헌신이 뭔가를 알았죠. 彼らは本当に大事な献身が何なのかを知っていまし 인류의 た。 모든 문제를 해결하는 일에 내가 쓰임 받는 거죠. 人類のすべての問題を解決する十字架と復活に私は献身する。 그러려고 나를 부자로 そ 만들었구나. のために私に神様が経済もくださった。 그러려고 나를 국회의원으로 その 만들었구나. ために私を議員にもしてくださった。 그걸 알았던 것이죠. そのことを知っていたわけです。 진짜 올바른 헌신이죠. これこそ誠の正しい献身でした。 구약 시대 때는 그리스도가 오시려면은 반드시 가나안 땅에 가야 하고 성전을 지어야 합니다. 旧約時代の献身はどうだったでしょうか。キリストが来られるためには必ずイスラエルの民がカナンの地に行って神殿を建てなければなりません。 겨우 가나안 땅에 왔어요. なんとかカナンの地にまで定住することはできました。 성전 질 생각도 못 하고 있어요. なのにそこで生活するのにいっぱいいっぱいで神殿を建てようとは夢 그리고 にも 전쟁이 思わないわけです。 계속 나라가 전쟁이 일어나고 기근이 일어나고 막 엄청난 일이 벌어져요. それでイスラエルは周辺国家からいつも攻め込まれ、飢饉は起き、天災は起き、そういう災いが続いていました。 근데 한나라는 여자가 있었어요. そこでハンナという女性が気づきます。 그런 데는 관심도 없고 남들은 다 자식이 있는데 나는 자식이 없다. 이것만 슬픈 거예요. 最初はこういう契約は何も関係なく、他の人はみんな子供がいるのに私だけ子供がいませんということに辛い思いをしてい 그 まし 기도만 た。 했어. 나도 자식 달라고. だから私にも子供をくださいという祈りだけをしていました。 오늘 하나님의 은혜로 이 시대의 문제를 해결하기 위해서 성전을 지한다는 걸 알았습니다. ですが、ある日神様の恵みでこの時代の問題を解決するためには神殿建築をしなければならないと分かり 그러면 ます。 그런 인물을 낳아야 한다는 거. そして神殿建築をする指導者が必要だと気づきます。 내가 그런 아들을 낳아서 하나님께 바치겠습니다. 私に息子をくださったら神様に捧げて神殿建築の指導者にします。
그 결단 견신하니까 바로 하나님 응답 そ 주셨어요. の決断と献身に神様がすぐさま答えてくださいます。 플러스 삼남 2년이요. 삼남 2년의 자녀를 주었어요. さらにサムエルだけではなく3人の息子と2人の娘を与えてください 하나님 ました。 견신하는 것은 손해 봉사라 엄청난 축복이에요. ですから神様への献身というのは自分が損するのではなく、むしろさらなる祝福を受けることができま 그 す。 사무엘 통해서 다윗이 일어났고 성전을 지었습니다. そのサムエルを通してダビデが立ち上がり神殿が完成されました。 신약성경에는 할 목적은 뭡니까? 이 복음이 전 세계에 다 증거돼야 합니다. では新約聖書の受ける献身は何でしょうか。このイエス様の十字架と復活の福音が全世界に伝わらなければなりませ 왜 ん。 모슬렘이 전 세계적인 종교가 되느냐? どうしてイスラム教が今に至って世界宗教になっているのかと 여러분 いうと、 아라비아 상인 말 들어봤어요? 皆さんアラビア商人という言葉を聞いたことはあるでしょう 다 か。 모슬렘 신자로서 모슬렘을 이 종교를 전달하기 위해 장사를 하는 거예요. 彼らはみんなムスリムで商売のためにというよりもこのイスラム教を伝播するために商売をしていました。 국제적인 상업인이 돼가지고 저 중동에서부터 인도네시아까지 와. そして古代の時代に国際的な承認になってもう中東はもちろんヨーロッパまでさらには東南アジアまでやってきます。 인도에 와서 왕들한테 그 물건을 팔면서 모슬렘이더라고. そしてその地域地域で王たちに商売をしながらもうイスラム教になるように進めるわけです。 그래서 왕이 이슬람교를 믿으니까 다 믿는 거예요. 王がイスラム教になるので全国民がイスラム教になりま 그래서 す。 세계에서 가장 이슬람교가 많은 나라가 인도네시아예요. それでそのようにアラビア商人から伝わった国がインドネシアです。今世界最大のイスラム教国家になっているでしょう。 중국까지 왔어, 중국까지. 中国にまでイスラム教は伝わりました。 그래서 실크 로드라는 것이 중국 사람 그 아라비아 이슬람교 믿는 상인들이 만드는 길이에요. ですからシルクロードというのはこの中国にまで伝播するためにやってきたイスラム商人によって作られたその貿易路であるわけです。 중국에 와서 컴퍼스 나침반을 봤어요. 中国で羅針盤を知りました。 중국 사람들은 나침반 가지고 점치는 데 써먹고 있어요. 中国人はせっかく羅針盤を開発しておきながら占いに使っていまし 아, た。 이거 좋다고 해가지고 그걸 또 사서 저 유럽에 팔았어요. そこで彼らはこれはすごいと中国で羅針盤を仕入れてヨーロッパに売ります。 그 유럽에서는 그걸 보고는 야 이거 항해하는데 제일 좋겠구나. そしてヨーロッパでこれは航海に使えるぞということで大航海時代になるわけです。 그래서 세계 일주가 될 수 있는 역할을 했단 말이에요. そのようにして世界が回る役割をしていました。 이 사람들은요 모슬렘 국가 모슬렘 종교를 전파하기 위해서 그렇게 사업하고 돈 벌었다니까. このイスラム商人というのはイスラム教を伝えるためにそのように商売をしてまた貿易をしてそして王たちに会っていたわけで 아니면 す。 군대를 만들어서 너 모슬렘 믿을까 아니면 죽을까 싸우는 거예요. 또. あるいは軍隊を作って聖戦という名の下でイスラム教を信じるかあるいは殺すかという戦いをしていきます。 근데 그 당시 기독교인들은 뭐 했어요? ですがその当時のクリスチャンたちはどうしていた 이 でしょう 복음을 か。 전 세계에 전해야겠다는 생각을 못 해요. この福音を全世界に伝えようという考えをしていませんでした。 그리고 모슬렘은 지는 거예요. ですからむしろキリスト教世界がイスラム教に負けていきます。 왜 하나님 살아계시는데 왜 모슬렘에 집니까? ある神学者はこう言いました。私たちは神様を信じているのにどうしてイスラム教徒に負けるのですかと。 하나님을 위해서 이 복음을 위해서 헌신은 전혀 안 하는 거예요. 確かに信じてはいたんですがその福音をより広めるために伝えるために献身をしていなかったわけです。 그럼 부자 될 수가 없죠. それでは祝福されないでしょう。 그렇게 큰 국가들이 될 수가 없는 거죠. 大きな国家にはなれません。 근데 초대교회는 그렇지 않았어요. ですが初代教会は違いました。 그 브리실라 아굴라 같은 사람, 베베 같은 사람은 진짜 이 복음을 알고 나서 이 복음을 증거하는데 내가 내 인생을 다 드리고 내 모든 목적을 다 드리겠다. プリスカやアクラまたフィベなどはこの福音伝達のために私のすべてを捧げます。 그래서 자기 목까지도 내놨어요. そのために伝道者パウロのために命も惜しみませんでした。 그렇다 죽습니까? 오히려 로마까지 가서 대부호가 됐어요. だからといって彼らが殺されたでしょうか。むしろローマにまで進出する大富豪になりました。 그게 간단 성공이 어렵지 않습니다. ですから私たちにとって成功というのは難しくありません。 진짜 이 복음은 모든 사람들에게 전달돼요. この福音を全世界の人に伝えるべきです。 특히 일본 사람들 진짜 모든 애군이 다 해결되는 진짜 저주의 생각병 해결되는 수는 오직 예수 그리스도뿐이에요. 特にこの日本において全ての問題を解決することができる唯一の道がこの福音です。 일본만큼 재앙이 많은 나라 없어요. 日本ほど福音が伝わっておらず災いに覆われている国はありません。 이번 주 3월 11일 이 쓰나미 난 이 기간입니다. 今週3月11日がやってきますね。東日本大震災のあった期日です。 재앙이 이렇게 많은 나라 없어요. こんなに災害の多い国はないでし 어떻게 ょう。 하면 됩니까? ではどうすればこの国を守れるでしょう 오직 か。 복음만
복음만이에요. ただ福音しかありません。 일본의 재앙을 없애는 것은 오직 예수 그리스도 다 이뤘다는 日 복음뿐이에요. 本の災いを止める方法はただすべての問題を解決したキリストだけです。 2000년이 다 이루어놨어요. キリストはもう2000年前に完了されま 근데 した 이것을 。 진짜 마음 놓고 헌신하고 전하는 사람이 없단 말이죠. なのにまだこの福音が伝わっていない、この福音のために本当にオールインして捧げる誠の献身がこれまでにはなかったからです。 그런 사람 나오면 다 하나님 다 주시잖아요. ですがこのような献身者たちに神様がすべてをくださいます。 저는 부끄러운 간증이지만 제가 처음에는 그냥 일본에 선교사로 왔어요. 私も恥ずかしい話ではありますが、最初日本の宣教師としてやってきました。 이거 복음을 알고 더 깊이 알수록 전할수록 이게 이것보다 더 중요한 것이 없고 이 나라를 산다면 내 인생의 모든 것이 있다면 다 드리고 싶습니다. ですがこの日本で福音を伝える中で、この福音こそが本当にすべての問題の解決だ。この福音を伝えるためならばどんなことでも捧げようと。 그래서 제가 있는 뭐 만손을 결혼할 때 산 만손을 그냥 팔아서 이 건축할 때 가장 먼저 헌금을 했습니다. そして私が持っていた韓国での持ち家を売却して、そしてそのお金をすべて献金して、この今の名古屋教会の建物を購入しました。 근데 선교사들이 많이 있지만은 사실 저만큼은요 그렇게 크게 선교하는 선교사 없습니다. その献身があったからこそ、これまで他にも日本にはたくさんの宣教師が来ていますが、私ほど祝福されている宣教師はいないと思います。 그때 내가 집을 팔려오니까 어떤 목사님이 그래도 이거 팔면은 노후 어떻게 될 것입니까? 말리더라니까요. その頃私が持ち家を売ろうとしたときに、いやそれでも老後はどうしますか、将来地価が上がるかもしれないでしょうとか、周りからは止める人もいました。 반대가 됐어요. 반대가. ですが今その時私を止めていた人とは完全に逆転しています。 우리가 정말 참 헌신, 이 복음이 일본이 그리스도국가 되고 세계 복음하는데 우리가 한번 정말 이 복음을 위해서 사는 참 헌신하는 모든 성도 되길 바랍니다. たった一度の人生、何よりも大事なこのすべての問題の解決である福音を日本と全世界に伝達するために献身する私たちになることを願います。 그것도 물론 내 힘이 아니에요. もちろん私の力ではできま 하나님의 せん。 은혜로 되는 거예요. 神様の恵みででき 성령의 ます。 역사로 되는 聖 것입니다. 霊様の働きでできます。 그런 마음이 생기고 그렇게 믿어져야 하는 것이죠. そのような思いがまずあって信じられなければなりません。 그래서 먼저 24시간 우리가 24시간이란 말은 진짜 그리스도를 진짜 믿읍시다. そのために結論として24時です。24時というのは本当に24時キリストがすべてを完了したと信じましょうということで 하나님이 す。 가장 기뻐하는 거예요. この信仰が神様が一番喜ぶ 하나님 ことです。 가장 영광 받는 것이에요. 神様が一番栄光を受けることで 진짜 す。 24시간 의심하지 않고 믿기. 24時疑わずに信じること。 아멘. 그래서 예배 성공하는 거예요. そしてそのために礼拝を成功し 뭐 ます。 24시간이라는 말 속에는 예배 성공이 제일 중요하죠. 24時の中で礼拝の時が一番大事です。 정말 하루에도 정말 한 번이라도 정말 그걸 믿고 감사하는 기도하. そして一日一回でもキリストがすべての問題を解決されたことを信じて感謝しながら祈る。 성경이 성만해집니다. 聖霊充満になります。 그리고 두 번째로 수 25시는 하나님이 이 복음을 나만 믿기는 너무 아깝습니다. 정말 일본이 전부 다 믿게 해 주옵소서. そして25時、この福音を私だけが信じるのではいけません。全日本中が信じますように。 일본이 그리스도가 되는 것은 하나님 절대 목표입니다. 日本がキリスト教国家になるのは神様の絶対目標です。 하나님이 절대 계획입니다. 神様の絶対計画です。 일본이 그리스도가 되도록 내가 쓰임 받게 해 日 주옵소서. 本キリスト教国家のために私が献身して用いられますように。 내가 하는 사업에 쓰임 받게 해 주옵소서. このことに私の事業が用いられます 내 よう 가정에 쓰임 に。 받게 해 私 주옵소서. の家庭が用いられます 내 よ 인생에 う 쓰임 に。 받게 해 주옵소서. 私の人生が用いられますように。 기도하세요. 그러면 하나님이 성령이 강하게 역사해요. 祈ってください。すると25時の聖霊充満が働きます。 그리고 영원 정말 세계 보호만 절대적인 목표죠. すると永遠の作品を残します。世界福音化は神様の絶対目標でしょう。 성경의 목표. 聖書の目標 결론 세계 結論 보호만. それは世界福音化です。 하나님 이 세계 보호만을 위해서 내가 쓰임 받고 우리 가정이 쓰임 받고 내 산업이 쓰임 받고 우리 교회가 쓰임 받게 해 주옵소서. 世界福音化のために私と私の家庭と私のビジネスと教会が用いられますように。 이번에 정말 선교팀이 이 가장 종교 강한 나라 흑암의 종교 있는 곳에 가는데 하나님 기도로 동참하게 없어서. 特に今回、私たち宣教チームは世界でも最も宗教の強い国に行きます。祈りの櫓になりますように。 정말 가는 이 팀들이 정말 강하게 하나님 성령 역사에서 하나님 흑암을 무너뜨리게 해 주옵소서. 宣教チームが道すがら常に聖霊充満を受けて行く先々で悪魔サタンを打ち砕きますように。
하나님의 영광이 나타나게 없소서. 神の栄光が現れますように、 정말 하나님의 정말 원하시는 교회의 축복을 누리게 神 하옵소서. 様が願っておられる教会の祝福を味わいますように、 성령이 역사해 주옵소서. 聖霊が働いてください。 그 기도하는 순간에 본인이 은혜 받아요. このように祈るとき、まず私たち自身が恵みを受けま 기도하는 す。 분이 힘을 祈 얻어주세요. る人がまず自分が力を受けます。 진짜 하나님이 그 기도하는 그 기도를 다 들어주세요. そして私たちの祈りを神様はすべて聞いてくださいます。 기도하겠습니다. お祈りしましょ 하나님 う。 아버지 감사합니다. 父なる神様、感謝します。 진짜 모든 문제를 해결해 주신 주님의 이름을 찬양합니다. すべての問題を解決された主の皆を褒めたたえます。 인생의 모든 저주 재앙이 영원히 사라지는 걸 감사합니다. 人生におけるすべての呪いと災いはすでに解決されたことを感謝しま 사단의 す。 머리통이 깨져서 영원히 사단이 존재가 역사하지 못하게 해주심을 감사합니다. 悪魔の頭は踏み砕かれ、もう二度と働けないことを信じて感謝します。 사망의 생명으로 완전히 옮겨주신 걸 死 감사합니다. から命に移してくださったことを感謝し 자녀 ます。 삼아 주신 감사합니다. 私を神様の子供とされ感謝します。 이 은혜를 24시간 누리게 해 こ 주옵소서. の恵みを24時味わいますように。 일본이 그리스도 국가 되는 건 절대적인 하나님의 목표. 日本がキリスト教国家になるという神様の絶対目 세계 標。 복음화의 절대 하나님의 계획 世界宣教という神様の絶対計画。 쓰임 받게 하여 この 주시옵소서. ことに用いられますように、 함께 기도하게 해 주옵소서. 共に祈れますように、 예수 그리스도 이름으로 イエ 기도드렸습니다. ス・キリストの皆によってお祈りします。 아멘. アーメン。